শ্যাম সুন্দর কোম্পানি জুয়েলার্স। শুভ অক্ষয় তৃতীয়া, 22শে এপ্রিল থেকে 3রা মে 2025। আসুন, বেছে নিন আপনার মনের মতন অক্ষয় জৌলুসের প্রতীক। 410 টাকা ছাড় প্রতি গ্রাম সোনার গয়না কেনাকাটায়, 100% ছাড় হীরের গয়নার মজুরিতে, নিশ্চিত উপহার প্রতিটি কেনাকাটায়, mega lucky draw, তিনটি স্কুটি। পাশাপাশি আছে সোনায় সোহাগা, গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম, পুরনো সোনার বদলে নতুন গয়না, জিএসআই আইজিআই পরীক্ষিত গ্রহরত্ন, রূপোর মুদ্রা ও রূপোর সামগ্রী, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার। যে কোনো দোকান থেকে কেনা হলমার্ক গয়নার পরিবর্তে 100% সোনার মূল্যে নতুন গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স। শুভ অক্ষয় তৃতীয়া, 22শে এপ্রিল থেকে 3রা মে 2025। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, উদয়পুর, ধর্মনগর, কলকাতা। আমরা প্রতিদিনই খোলা আছি। Haino hai huijak koktwmani bisingtwi khungsa eco malkhungo raid khlaiwi mankha 26 kg siddi kwran. Patimung Kalapani amchaio. Patimungno twiwi chaitogwi naitugmungo ongkhorjak tabuk Melaghor thanani police. Hasteno nasha mukto khlainani bagwi haste haphang talbidal samung bwtang yago naharwi tongo, phiyaba tabuk sak jora nasha mukto khlaiwi manyakho. Hasteo salbrumno thakliya phekmungni manwi khwnwi manjakmani eba phekmungni baniya khlainairok romjakmani koktwma kasui phaimani. Waisa wainiya phekmungni baniya khlainairok romjakmani koktwma kasui phaimani. Phiyaba mastermind no tabukbo romwi manya. Hasteo aswk kwrak police rok tongmani yagulo phano mokol ganani yokjak. Swrang salo haino hai Melaghor thanani police rokni thani kaisa huijak koktwma sokphaimani. Patimungni koktwma mankheno a malkhungno romnani bagwi habao ongkhorjak police paithago. Kalapani amchaio T0325 TR3454B manwini khungsa eco malkhungo naitugwi mankha 26 kg siddi kwran. Phiyaba patimungo khoroksano phano romani koktwma kwrwi. সন্ধ্যা অনুমান 8টা নাগাদ একটি সিক্রেট ইনফরমেশনের ভিত্তিতে আমাদের officer SI Ramkishan along with staff এবং অন্যান্য অফিসারও ছিলেন। তো আমরা ওই কালাপানিয়া আক্রমণ টু মেলাঘর রোড, ওই একটা গাড়ি আমরা তল্লাশি করি। গাড়িতে আমরা কোনো ড্রাইভার অথবা কো ড্রাইভার কাউকে পাইনি। হ্যাঁ, গাড়ি তল্লাশি করার সময় ওই গাড়ি থেকে প্রায় 26 কেজি শুকনো গাঁজা উদ্ধার করি এবং আমরা ওই ইকো গাড়ি, নাম্বারবিহীন একটা ইকো গাড়ি, ওই গাড়িটিকে আমরা সিজ করি এবং ওই কন্ট্রাব্যান্ড যে ড্রাই গাঞ্জা, ওইগুলো আমরা সিজ করি এবং অ্যাকর্ডিংলি একটা এনডিপিএস মামলায় একটা স্পেসিফিক এফআইআর নিচ্ছি ওই গাড়ির মালিকের এগেনস্ট। স্যার, কোথায় থেকে কোথায় যাচ্ছিল গাড়িটা? গাড়িটা অ্যাকচুয়ালি উদয়পুর রুটে, মতলব মেলাঘর থেকে কাকরাবনমুখী হয়ে ওই কালাপানিয়া মেইন রোডেই পাশে দাঁড়িয়েছিল। স্যার, এটা কি মানে দাঁড়ানো অবস্থায় ছিল নাকি রানিং অবস্থায় ছিল? না, দাঁড়ানো অবস্থায় ছিল। আচ্ছা, কারোকে আটক করা হয়েছে স্যার? না, না, পুলিশের গাড়ি দেখে, দুজন লোক ছিল গাড়িতে, ওই দুজন লোক পুলিশকে গাড়ি দেখে ওখান থেকে পালিয়ে যায়। আচ্ছা, ঠিক আছে। Aboni yagulo o eco malkhungno seize khlaiwi rwkha Melaghor thanani police. Paithago malkhungni nokphangni mungwi NDPS Act kerongo FIR khlaiwi patimungno twiwi chaitogwi naitugmungo ongkhorjak tabuk Melaghor thanani police. Bureau Report, Chini Khorang.